올등이야. 뭐야? 뛰어. 아, 씨발. 뭔데? 나 코 파고 있었는데. 아니 뭐야? 왜 뛰어. 뛰어야 돼? 왜 뛰어? 근데 분위기가 뛰어야 될 것 같긴 해. 그렇긴 하다. 응. 빨리. 들어가, 빨리. 요거야? 오. 자, 카드키 찾아, 카드키. 아, 아직 안 끝난 거야? 뒤에 괴물. 아 괴물이구나. 우와, 뭐야. 하드키. 저 새끼가 미쳤나? 뭐야? 얘들 어디 갔지? 나 여기 있어. 오케이. 이거 다 열어야 되나? 안 열리네. 근데 이거 어려운데. 그러니까. 하드키가 뭐야? 뭐 이거 어떻게 여는데? 이거 못 열어. 그냥 겉에 있어. 아. 하드키 어딘가에 올려져 있거든. 찾아야 돼. 약간 설마- 파란색인가 초록색인가 이렇게. 여기에만 있는 거 맞지? 딴 데 있는 거 아니지? 그 다음에 또 앞으로 가서 하나 열어야 되거든. 오케이. 이거 계속 반복이야. 뛰는 거. 야, 곧 문 열릴 것 같은데. 잠깐만. 야, 뭐 이노? 하드키. 어떡해. 누가 비밀번호 치는 거 같은데? 됐다. 야, 이거 죽으면, 다시 바로 시작. 바로 뛰어야 돼, 바로. 오케이. 명주 죽었. 씨발, 뭐야. 근데 바로 안 죽네. 제 맨 처음에 씨. 어디 있지? 파란색. 아니, 안 보이는데? 어디 올려져? 이 삐삐삐삐 거리는 건 뭐야? 저기 문 열어야 되나 봐. 깜짝이야. 어머? 저예요. 깜짝아. 한 소리예요. 한 소리. 깜짝아. 괴물이. 어떡하지, 얘들아? 어떡하지? 재미없죠? 죽었어? 지 혼자 죽었네. 언제 돌아가셨대? 진짜 안 보이는데? 방금. 아하, 아까 그 비명 소리. 명조야. 찾았다. 아씨 뭐야? 뒤질래? 온다! 뛸 준비. 따라. 존나 달립니다. 야, 위에 엑시트 보이지? 엑시트로 가면 돼. 오케이. 뭐야? 비켜! 길! 잘못 들어갔나? 여기 맞네. 아이씨. 깜짝아. 깜짝 놀랐어. 실수로 카메라 켜가지고. 셀카 찍으려고 지금. 그냥 달리는 거 보려고. 달리기 브이로그. 러닝 브이로그. 나 들어왔어. 야, 카드키 찾아. 오케이. 사. 아니 근데 이게 어디 있는 거야? 어떻게 있는 거지? 그냥 선반이든 수술대든 위에 있어. 위에? 안에는 없어. 아이템을 열 수가 없어가지고 선반을. 그냥 위에 있다고? 저 새끼 미쳤나봐. 존나 무섭게 느려. 진짜 쉽지 않네. 가자. 벌써 근데 찾았어? 근데 여기가 문이 열리면 저기도 문이 열리거든, 얘들아. 오케이. 바로 뛰어야 돼 다시. 야, 자 하나. 빨리. 나 따라. 하나, 둘, 셋. 뛰어. 이멀저씨. 오른쪽. 오. 3, 2, 1. 3, 2, 1. 3, 2, 1. 3, 2, 1. 3, 2, 1. 3, 2, 1. 3, 2, 1. 3, 2, 1. 3, 2, 1. 3, 2, 1. 3, 2, 1. 3, 2, 1. 3, 2, 1. 3, 2, 1. 3, 2, 1. 3, 2, 1. 3, 2, 1. 3, 2, 1. 3, 2, 1. 3, 2, 1. 3, 2, 1. 3, 2, 1. 3, 2, 1. 3, 2, 1. 3, 2, 1. 3, 2, 1. 3, 2, 1. 3, 2, 1. 3, 2, 1. 3, 2, 1. 3, 2, 1. 3, 2, 1. 3, 2, 1. 3, 2, 1. 3, 2, 1. 3, 2, 1. 3, 2, 1. 3, 2, 1. 3, 2, 1. 3, 2, 1. 3, 2, 1. 3
개 무서워. emergency. 쭉쭉쭉쭉. 뚠뚠뚠뚠뚠 오케이. 뚠뚠뚠뚠뚠 뚠뚠뚠뚠 자체 어디야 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 어디 가야 돼? 여기 어디. 아 미쳤나봐. 여기 아니야? 여기 아니? 야 엄세모. 아니 나 존나 투명기탄에 들어갔는데. 엄세모 이 새끼 왜 뭐야? 니네 왜 뒤졌어? 아니 야 내가 투명기탄을 아 잠깐. 아니 개 짜가지고 무한 반복이야. 너무 어렵다 이거. 자꾸 길막을 내? 누구야 이 새끼? 야야야 너가 아까 내 길 막았어 임마. 아니 아까 병목 현상 레전드였어 씨들. 그거 때문에 못 나갔어. 어. 야 잠깐만 나 웃기지 마. 나 집중이 안 돼. 이거 뭐야? 꺼져. 빨리 와. 찾아 바로 가. 찾으라고. 바로 가 이러고 있네. 여기 사람 뼈 있다. 뼈 말라네. 무서워. 뼈 말라. 이게 무슨 소리지? 칫솔이네. 오오오. 여기. 자, 한 명씩 일렬로 와야 돼. 오케이. 야, 지금. 잠깐만. 야. 뚜뚜뚜뚜. 야 얘들아 건나면이 안 왔어. 왼쪽. 개시나리야. 야, 나 괴물이 바로 뒤에 따라와. 건나연이 아니, 난 아직 안 왔는데, 씨발. 건나연이 안 왔다고. 건나연이 안 왔다고. 야, 누구야? 야. 아 개웃기다. 왼쪽. 아니 지금 개 시끄러워. 왼쪽. 아니 존나. 가져줘. 오른쪽. 야 소리가 너무 무서워. 뒤에 다스켓대 들었어? 야야야 문 닫아 잠깐만 나 먼저 나 무슨 일이야? 뒤에 떨어졌어. 가자. 누구야? 나야. 아 존나 웃기다. 아. 아 씨발 존나 웃기네. 아. 야 찾았어 명주야 찾았어. 최명주 찾았어. 명주야 찾았어. 어. 나 어딘가에 있는데. 너 어디야? 코코리 열어. 내 시체로 가야 되는데. 와라! 아 와라 이지랄. 시프트가 안 열려, 씨발. 야 최명정이 패급 새끼 앞에 둘 수 없어. 미안 여기네. 이거 진짜 패급이네. 야, 맨 앞에 누구야, 지금? 저요. 야, 패급 새끼. 아 에? 존나 웃기다. 아 야 빨리 가. 씨발, 막혔어. 씨발. 뭐야?
야, 내가 선두야. 좋댔어. 나 길 몰라. 뭐야, 맞네. 들어와. 다. 차. 오케이. 아, 존나. 찾다고? 찾으라고. 뭐야, 왜 안 들어가, 너? 자, 빨리. 아, 야, 따라와. 나 뭔가. 나 따라와야 돼. 아니, 선두 역시 모임, 이거? 아니, 나 뭔가, 간다. 나 뭔가 깨달았어. 이거 최명주 바로 뒤에 있어야 돼. 그래야 살 확률이 높아져. 맞아. 개패급이니까, 아무래도. 아, 나 맨디인데. 나 존나 불안한데? 나 존나 불안해. 나 맨디야. 아니야, 실명도 잘못 갔어. 반대. 잠깐만. 어? 어? 얘들아, 내가 괴물을 뒤쫓아가고 있어. 얘들아. 얘들아, 나 살아있어. 문 닫지 마. 엥? 얘들아! 엥? 아, 씨발! 야, 이 씨발 새끼들아! 아, 진짜 웃기다. 아니, 얘들아. 나 살아있었어. 얘들아. 어디야? 나 살아있었어, 얘들아. 한솔이 어떻게 하면 건데? 아니야, 죽었어. 니네가 문 닫아서 죽었어. 야, 니네가가 아니라 나는 애초에 치명적으로 길 잘못 끊었을 때 괴물한테 뭐. 아니, 어디야? 나 존나 웃긴 게, 건나윤 죽고 괴물이 오케이. 애들을 쫓아갔거든? 나 괴물 뒤에서 내가 쫓아가고 있었어. 뭐라고? 아니, 그 괴물이 너네를 뒤쫓고, 이제 내가 괴물을 뒤쫓고 있었어. 게 아니냐고. 아, 영상 나중에. 아, 나 여기서 오는데 어떡해? 야, 오빠야. 아니, 이게 왜 오뽀야? 최명주가 길을 잘못 갔는데 왜 내가? 죽었는데도 왜 이렇게 깝쳐? 아. 개 시끄러워. 어디야? 야! 아, 맞네. 아니, 아까 최명수는 길 잘못 들어서 죽었잖아. 오른쪽. 엥? 배신하지 말자. 배신이 아니라 최명주가 길을 잘 찾으면 되는 거야. 야, 내 뒤에서 안 뛰는 새끼 누구냐? 나. 아니, 뭐임? 반대인 줄? 나도. 나 뭔가 이번 판에 죽을 것 같아. 나 존나 팩급될 것 같아. 사실 나도. 나 좀 거리가 벌어졌어, 애들이랑. 나도. 나 애들이 안 들려. 아니, 렉 먹는데? 엥? 나 렉 먹어. 잠깐만. 이거 내가 못한 거네. 좆됐다. 여기 아니야. 왜? 여기 아니라고. 여기 아니라고. 나유나 미안해. 난 살아야겠어. 야, 영생 엉덩이 야, 뛰어! 아니, 나유나 미안. 나유나 미안. 나유나. 오케이. 나유나 뭐야, 안 미안해. 들려? 나유나 미안해. 끄덕. 누구야? 뭐야? 야, 야, 이 자식아.
아, 이거 존나 웃기네 이 게임. 바로 살다, 바로 살다. 오케이. 아, 다행이다. 한 명. 아, 진짜 존나 웃기다. 어머, 두 명, 세 명. 오케이. 누나. 차. 버스. 오케이. 야! 정면. 오케이, 한 명. 야, 잠깐만 미안한데 새끼손가락 한 번만 치고 가면 안 될까? 오케이. 그래. 나 누른다. 하나, 둘, 셋. 치고 가자니까! 야, 지금 너 이번에 기회 잘못 찾으면 진짜 죽여버린다, 너. 왜 아무도 말을 안 들어줘? 뭐야? 야, 쟤네들이 듣게 생겼냐? 왼쪽. 지금 꼬라지를 봐봐. 아, 빨리 가! 야, 이거 병목 현상이야. 나도 어쩔 수가 없어. 비켜, 건나윤. 아, 비켜! 어쩔 수 없어요. 죄송해요. 나 비켜! 오른쪽. 오른쪽! 아, 비켜! 왼쪽. 온다! 건나윤 비켜! 야, 그 다음은 나야. 야, 비킬 수가 없어. 그 다음은 나야. 그 다음은 나야. 자. 잠깐만, 그 다음. 야야야야야. 야, 카드키 어디 있어? 아유, 아, 존나 웃기다, 진짜. 야, 카드 들어왔지? 나 들어왔어. 차. 얘들아, 차. 찾았어. 가자. 쭉 가자. 여기 아닌데? 아, 여기 아니야? 어디야? 어디지? 저기 채- 맞는 거 아니야? 최명주 어딨어? 야, 명주야. 여기다. 빨리 와. 찾아봐. 여기. 찾은 거 아니야? 나 찾았어. 가자. 연다? 야, 잠깐만. 체력 비추. 오케이, 가. 채, 야, 버려. 버려. 가자. 가자. 야, 어디로 가야 돼? 나 손도 못 써. 야, 그러면 내가 알려줄게. 너 가봐. 빨리 가! 야, 병목 현상. 야, 가봐. 빨리 가봐. 야! 이렇게 저거 안 체력이라서. 남자를 뛰어서 안 움직였다고. 왼쪽. 야, 이 새끼. 뭐라? 제발만 안녕. 뭐라? 좋됐다. 이게 사실 최명조 할머니 인생 최고의 무빙. 우리를 밥으로 주고 피한 거야. 아, 너 누웠지? 맨 뒤에 있었거든. 과자. 미친이야. 뭐야? 나 뭐야? 느꼈죠? 그리고 최명주 이 씨발 새끼 즐기래. 깼죠? 즐기세요. 뭘 즐겨? 진짜 즐겼대? 야, 최명정. 니 우리 덕분에 산 거. 야, 니 그 한 명 제물로 버리고 산 거 알아? 야, 심지어 야. 제물로 받쳐진 게 4번째야. 야, 아 맞아, 건나윤 야. 내가 한 버렸어. 최명도 3번 버렸어. 야. 이 새끼 야, 깨고 쓰레기야. 개새끼야.